วัสดีครับ หากินแบบบ้านๆ ครับ มื้อนี้พาพี่น้องมาหาแนวอยู่แนวกินครับ ตามหนองธรรมชาติครับ นี่ครับ หนองนี่ ว่าอยากกินหมกฮวกครับ อยากกินหมกฮวก สิมาหาส่อนฮวกครับพี่น้อง หลังจากมื้อนั้นส่อนจากหนองนี่แหละครับ ไปใส่เบ็ดนำไป มื้อนั้นเอาไปแกง แต่ว่ามื้อนี้อยากกินหมกครับ ก็ว่าพาพี่น้องมาหาส่อนฮวกนำกันครับ สิเป็นแนวใดก็มาลุ้นนำกันเด้อครับพี่น้อง สิหมานบ่มื้อนี้ นี่แหละครับ หนองแบบนี้แหละ สิเอาจักหมกหนึ่งนี่แหละครับพี่น้อง ลองเบิ่งครับ ใส่สวิงคือเก่านี่แหละครับพี่น้อง มา มาครับ ลุ้นบัดทีนี้ ไปครับพี่น้อง ลุย น้องครับ เห็นบ่พี่น้อง โอ้ เดี๋ยวสิเบิ่ง นี่ครับ บาดแรกเด้นี่ เดี๋ยวให้พี่น้องเบิ่งก่อน นี่ครับ ฮวกเฮา เอา ได้มาแล้ว ได้มาแล้ว สิได้หมกอยู่ดอกเป็นแนวนี่ โอเคอยู่ โอเคอยู่พี่น้อง ไปครับพี่น้อง ลุ้นต่อ มาอีกแล้วพี่น้อง บาดนี้ก็โอเคอยู่ครับนี่ นี่ครับ เห็นนำผมบ่ ฮวกทั้งนั้นนะครับเนี่ย เอาครับ เก็บก่อน บาดทีนี้ พี่น้อง ลุย นี่ครับพี่น้อง เห็นบ่ครับ ชัดๆ เลยครับ ฮวก มาอีกแล้วครับ มาอีกแล้ว โอ้ หลายอยู่ครับ ฮวก พี่น้อง นี่ครับ แมงอีด แมงอีดใหญ่ครับ แมงอีดใหญ่ เห็นบ่ครับ นี่ครับ สุดยอดเลยนะครับ แซ่บเลยครับ มัน มาอีกแล้วครับพี่น้อง ปลาครับพี่น้อง ก็สิให้พี่น้องเบิ่งไปนำแหน่ บ่ได้เบิ่งไปนำแหน่เด้อครับ มันส่วนลางเทื่อบ่ได้ให้เบิ่ง ขุดรอบครับ ผมสิเบิ่ง อ๋อ มันยุบยับยุบยับนี่ครับ นี่ครับ น้อยๆ นี่ก็กำลังขึ้นมาหลายครับ ยุบยับยุบยับ หลายอยู่ครับพี่น้อง พุ้นแล่นด้วยหลายด้วยหลาย เดี๋ยวหวดหม่องนี้พี่น้องเบิ่งกันนะ มาแล้วครับพี่น้อง เห็นบ่ครับ นี่ครับ มันสิโตดำครับ ฮวกหนองนี่ ลางเทื่อเหลียวบ่ค่อยเห็น นี่ครับ มาแล้วครับ หนึ่งโต เอ้ย หนึ่งบาท เป็นการหาแนวกินแบบอีสานบ้านเฮาครับ พี่น้อง รอบนี้งามงามอยู่ครับเนี่ย เห็นบ่ครับพี่น้อง รอบนี้เต็มเต็ม ดึบเลย เก็บก่อนครับ นี่ครับพี่น้อง บรรยากาศหนอง เอา เดี๋ยวสิให้เบิ่งฮวกครับ ว่าได้หลายปานใด เดี๋ยวส่อนจักบาทก่อนครับ เพราะว่าบ่ได้ให้เบิ่งคุรอบครับ ให้พี่น้องเบิ่งเป็นระยะระยะ นี่ครับ บาทนี่ สิเบิ่งครับ พุ้นครับ เห็นบ่ครับ บักอ้วนๆ ทั้งนั้นเลยครับเนี่ย สายอ้วนเลยครับเนี่ย นี่ครับ เต็มๆ ครับ นี่ครับพี่น้อง อีกรอบหนึ่งครับพี่น้อง เห็นบ่ครับ มาแล้ว นี่ นะ ผมสิเบิ่งฮวกที่ได้ครับ เบิ่งฮวกที่ได้พี่น้อง เห็นบ่ครับ นี่ พอหมกแล้วครับ พอหมกแล้วเนี่ย ใส่จักหน่อยก่อน ของดี ของแซ่บเลยครับเนี่ย งามเลย อ้าย พี่น้อง มันแดดละ แดดตะเว็นขึ้นแล้วพี่น้อง เดี๋ยวมาส่อนทางนี้จักคราวกัน นี่ครับ หนองมันเป็นประมาณนี้แหละครับ นี่ครับ มันแล่นดึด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 อยู่เลยครับเนี่ย ไปอยู่ครับ เอาแต่พอกินพอแล้วครับ พุ้น พุ้นครับ แล่นดึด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 อยู่ พุ้น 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 หวดจักคราวกัน นี่ครับ ได้มาอีกแล้ว นะครับ พอได้อยู่ได้กินอยู่ได้ครับ ไปพี่น้อง ขึ้นบัดที่นี่ ขึ้นจากหนอง ไปพี่น้อง ขึ้นเมือละบาดที่นี่พี่น้อง ได้หลายละ ได้พอกินแล้วครับพี่น้อง โอ้ แดดก็เริ่มมาแล้วครับพี่น้อง เอ้ย นี่ครับ ธรรมชาติให้มาครับ หนองฮิมปลา นี่ครับ พี่น้องเบิ่ง ปลาบ่มีหรอกครับหนองนี่ เพราะว่าคันมีปลามันสิบ่มีฮวกหรอกครับ สิให้เบิ่งผลงาน ผลงานมื้อนี้ครับพี่น้อง เห็นบ่ครับ บ่เห็น บ่เห็นปานใดนี่ ผมสิเบิ่ง นี่ครับ ฮวกครับ เต็มๆ เลยครับ ฮวกทั้งนั้นครับพี่น้อง อ่ะ ได้หมกอยู่ครับพี่น้อง นี่ครับพี่น้อง ตั๊กแตนอีเหง้าครับ สมบูรณ์บ่สมบูรณ์ มีตั๊กแตนนี่สมบูรณ์ครับ คันหม่องใดมีตั๊กแตนนี่ มันสุดยอดแล้วครับ นี่ครับ บรรยากาศเขียวๆ ครับพี่น้อง มื้อนี้หากินแบบบ้านๆ ก็พามาส่อนฮวกครับ อยากกินหมกฮวกก็เลยมาส่อนฮวกครับพี่น้อง มื้อนี้ หากินตามธรรมชาติบ้านเฮานี่แหละครับพี่น้อง ก็อย่าลืมนะครับ ฝากติดตามช่องหากินแบบบ้านๆ ครับ ฝากกดไลค์กดแชร์ครับ เป็นกำลังใจให้กันครับ ที่สำคัญก็กดกระดิ่งไว้ครับ มันสิแจ้งเตือนให้พี่น้องได้ชมคลิปได้เร็วขึ้นครับ สำหรับมื้อนี้หากินแบบบ้านๆ ลาไปก่อนครับ สวัสดีครับ